అందరికీ నమస్కారం. వెల్కమ్ టు మై ఛానల్. ఈ రోజు వచ్చేసి లేడీస్ ఇయర్ రింగ్స్ని అన్బాక్సింగ్ అండ్ రివ్యూ చేసి చూపిస్తాను. ఇది వచ్చేసి ఎలాంటి ప్రమోషన్ కాదు, నేను పర్సనల్గా తీసుకొని మీకు అన్బాక్సింగ్ అండ్ రివ్యూ అయితే చేసి చూపిస్తున్నాను. సో చూడవచ్చు మనకి ఇయర్ రింగ్స్ అనేవి ఇలా రోజ్ గోల్డ్ ప్లేటెడ్ వచ్చేసి పైన వైట్ స్టోన్ అయితే రావడం జరిగింది. చాలా యూనిక్ డిజైన్ అని చెప్పవచ్చు అనమాట. సో మనకి ఇవి ఎక్కువగా గోల్డ్ దాంట్లో దొరుకుతాయి. ఇది వచ్చేసి మనకు రోల్ గోల్డ్ కాబట్టి చాలా మంచి డిజైన్ అని కూడా చెప్పవచ్చు. సో ఇది ఎలా ఉంది అనేది నేను మీకు ఓపెన్ చేసి చూపిస్తాను. పైన మనకు వైట్ స్టోన్ వచ్చేసి జస్ట్ రోజ్ గోల్డ్ ప్లేట్ అనేది రావడం జరిగింది అనమాట. అది మనం తీసి పెట్టుకోవచ్చు, ఓన్లీ స్టోన్ అయినా పెట్టుకోవచ్చు, లేదంటే ఇలా ప్లేట్ పెట్టుకోవచ్చు. మామూలుగా వైట్ స్టోన్ పెట్టుకుంటే సింపుల్గా ఉంటుంది. ఆ ప్లేట్ వేసుకోవడం వల్ల, జుమ్కా వేసుకోవడం వల్ల లుక్ అనేది చాలా అంటే చాలా బాగుంటుంది, చూడవచ్చు అనమాట. నాకైతే చాలా అంటే చాలా నచ్చాయి చూడంగానే. సో పెట్టుకుంటే కూడా చాలా మంచి లుక్ అయితే వచ్చింది. మనకి ఇది రెగ్యులర్ వేర్గా అయితే మంచిగా యూజ్ అవుతుంది అనమాట. చాలా అఫీషియల్గా ఉంటుంది ఆఫీస్ వేర్కు వాటికి. అలాగే అంతకుముందు వీడియోస్లో నేను చాలా ఇయర్ రింగ్స్ని, నెక్లెస్ సెట్ని అన్బాక్సింగ్ అండ్ రివ్యూ చేశాను. ఒకవేళ మీరు మిస్ అయింటే నేను పైన కార్ట్లో వదిలేస్తాను. అలాగే డిస్క్రిప్షన్ బాక్స్లో కూడా లింక్ను ప్రొవైడ్ చేస్తాను, అక్కడ నుంచి మీరు డైరెక్ట్గా చూడవచ్చు. సో ఇది ఫ్రెండ్స్ ఇయర్ రింగ్స్ అన్బాక్సింగ్ అండ్ రివ్యూ. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ అండ్ షేర్ చేయండి. అలాగే మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఇలాంటి మరిన్ని వీడియోస్ కోసం పక్కన ఉన్న బెల్ సింబల్ని కూడా క్లిక్ చేయండి. థ్యాంక్ యూ.